am Pirak Gom, Nuluk Support, I am part in the Pamarong with Mr. Hamas Blue, you must have a medal Latin Dula and Masura. Hello, Mr. Rapun, Commissioner of the YouTube channel, Chapa, Rapun, Silo, Vlogs in Mane, Opposite of the Stadum Luba, Karan, Silo, Obis on the Doom, Arakun, Beyond Luba, Arakun, Mane, Lady Kamu, Palaga, Karan, Tuesday, Dudalai, Data was a hero of Glen Nankam, now Rapun, Pakupun, Mogan, Luda, Glen Kanda. So, Silong after a big room, lower of Kaman, lower Kudu, and DT Skill will become. After a video, Elias and Ilamas and Kinman of our Lukai, who post them, the video of the Vidal Kamna, or of the Kapi was on Tikonama, or of the Luka, and even more Nagay, Samu Adendula, and Sigam Rui. Hello everyone, super rooms mane gupu toku karon poromom kamon du no karome pobo actually is pang asu sasur mo suma bo karon ramme tanise to kha par pi color salar lagum lagin gira ko so rap kre yam papa no lum lubie ko bon okon pato je okon pa ma je rap kre video sen sob bol na boy karon se video mo po ito man karon mo ke logor da na mane mo inu logora ko utala na na bo game ge kuna mane geto kumang rap kre mo ke so dujo logor da mo Bumlo tamang bumlo yam lo actually bumlo mane sutilaya na. If yun ng mga mangkang yun, no sutilaya bumkang mga lawa ako patag bo na yun na. Ang paluna yun bumlo mane sutilaya tamang. Ako mga mga bumlo sutilaya mga video si yung mga mula ay orok ko nulong yung papak. Lupo ko siya kumande, ok bye bye. Spang ay pa mane game mane khel ay pa mane late kang. Ang pila mane spag igarta vesi ka ang humoy sa. So ang pila, hazo ko rest mo pong upas ang pip kupo bong yung papak aso pa sa usye ko bong. Rokre, bye bye. Hello, good morning. Apungam. Rokre, spa drop to bo. Karon mem dalo mane. Tom aru lupoy lagi mau. Actually mane mem mai pa ima kang ko. Porong ako mall lunga. Rokre mane poro zuzu paro ko. Tom mane mem mai pa ima kang tigara vetsi kang ko. Rokre mane karon sa ko mika na. Ang mga logo da mane. Ang lumnag lagi kung na mga tunga na
মানে তয়ালা মানে ৰুমছো ডুঙায় গেট তলা মাৰি চাবি দাং বম্পাক লাগে তলা পিলা মানে লুমনে বিপনাম পিকাং অৰক কৰি সো অৰক নলম সুপাং আজক দেখুৱাই খুৱাই মই অক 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 মেডালাম পাতন নলম লুবিছো পাত যক মে মল কাৰণ যিটো নেকি গাং কৰে কম্পিটিশ্যন চং গোল্ড মেডেল লালা মান অলৰেডি নলম লুবিছো তোমাই কাৰণ মই কিনচুৰা গাই কিনচুৰাং মানে চাফা ইৰাং না চে মোলো কাদে নামৰি নক যিমানে টেলেণ্ট কাৰাক গম না যিটো নেকি মোলো খেলছি না চেম্পিয়নে কম্পিটিশ্যনে নল মায়া আছি না চাফা ইৰাং না আজক নলম লুবিপা কাৰণ ন যিমানে নক টেলেণ্ট কাৰাক গম না কাপি ইৰাং না আৰু টেলেণ্ট নন যিমানে দেখুৱাই ৰকম নকে মিলিমা মোলোকে চিনা ডান্স কম্পিটিশ্যনে না কেৰাটে না অংকু এটা বোলো নক যিমানে টেলেণ্ট কাৰাকম নল দেখুৱাই ৰকম নলো এটা বোলো ইলা ৰাং না নলো মায়া আছি না নক খেলছি বিহয়েম না লুবি দোনে অৰক কৰে টেলেণ্ট নম্বৰ ন দেখুৱাই না ৰাং না মোলোকে চি বডি মানে আধে নামেৰে তো আৰু নক মাছুল লে পাৰ্ট পাৰ্ট পে আই পায় লেন পায় তুমি বোলো অক মাছুল চাই ৰাং না আইৰাং আইমাং মানা কিন্তু যিটো নেকি ন মোলবি তোৱাই লে যিটো নেকি আলে আলে দক পজিশ্যন দক মানে নাম্বাৰ পায় আৰু ৰাং না চ' এটা দৈ দিম লবি না নৰম ভিডিঅ' চ সম্পূৰ্ণ কালাং যিটো নেকি ন দেখকৈ হেভি ৱেট জৰাক মানে দে মানে এমাহ 15 দিন 20 দিন মূৰত হ'লেও এটা পিলাম আং কিন্তু বিলা যিমানে টেলেণ্ট কাৰাক গম পালাংগৰ মাং মানে চ' আইপ মানে চে মোলোকে যিটো নেকি খেলছে আহিব হাৰ্ড ডাক অটক কৰি চ' দেৰি মা লুই ফব আকৌ থাৰ্ড পজিশ্যন দ গান কাং স্পাককে যিটো নেকি নেশ্যনেল বডি বিল্ডিং এণ্ড ফিটনেছ ফেডাৰেশ্যন NBFF চ' ফাইনেলি আগলৈ যে মানে চেপা লুৰা মই আজৰ ৰকম মানে আজন তানি ৰকম পত্তায় নাগিৰাং নাই আম পিলা চ' থাৰ্ড পজিশ্যন লগ এনেও ট্ৰাই মৰম লাগে ৰক আগলৈ যে আৰু মানে গোল্ড মেডেল মোৰ লালা ৰপে চ' আম পিলাক গম নোলোক চাপৰ্ট আয়াং পাহাতেন বিপমলো মোলোক মিচিং সমাজ লৈ মই চেম্বুকে মেডেল লাহাতেন দোলাই নে মই চুৰা অৰক নোলোক আয়াং বিপমলো নোলোকে যিটো নেকি থেংক ইউ চ' মাছ অৰক কৰি নোলো ফাইভ কে গম লোম নাই নবী নাম চেম চেম্বু আয়াতেন দোলাং মিচিং গাং উৰৈ অৰক কৰি আজক দেখুৱাই পা নলো মোকে যিটো নেকি মেডেল অক অকল খেলি নাম কৰি অৰক কৰি ট্ৰফি পা নাম কৰি ৰাম চ' কাহিন দোলাং ভিডিঅ' ৰাম অৰক চেগা বনা এৰে বৈ নাং চেব চেব আহিব মানে মোৰ চেম্পিনে আহিব মই অলপ চাই কাং কাণ দাম আৰু চেব চ' নলোম দেখুৱাই পাই মই আজক চেম ট্ৰফি ৰা আহিব কাংকন দা চ' কাৰো আহিব আহিব কাংকন না আৰু ৱেট ৰেচিং দো চ' কাৰো আছে মিষ্টাৰ ইণ্ডিয়া 2023 থাৰ্ড প্লেছ এণ্ড